މިހާރު މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނު ކަލޭފާނު މި އަސްލު ފުރަތަމަ އިޚްލާޞް، މި ފަލަޤް، ނާސް ދެ ސޫރަ ބާވާ ނުލެއްވޭ. އާންމުކޮށް ޤުރުއާނުގެ މި ގިނަ އާޔަތްތައް ބާވާލެވިފަ ނުވަތަ ވަރަށް ގިނަ އާޔަތްތައް ބާވާލެވިފަ އެހެރީ ވަކި ކަމަކާ ގުޅިގެން. އެކަމަށް ޙިކުމަތް ﷲ ތަޢާލާ ޤުރުއާން އަންގަވާފަ ވެއި. އެކަލޭފާނަށް ސާބިތުކަން ދެއްވުމަށް އަދި ކޮންމެ ކަމެއް ދިމާވީމަ އޭގެ ޙުކުމް ބަޔާން ކޮށްދިނުމަށް. އެ ބޮޑަށް އޭތި ހަރުލާ ގޮތް އެބަވޭ އޭރުން. ސީދާ ކަމަކާ ގުޅިގެން ޙުކުމެއް ބާވާލެއްވުނީމަ އޭތި ނަގުލުވެ އޭތި ބޭކަލުން އެ ހާދިސާ ކިޔައިދެއްވާ. އެގޮތަށް އެބަ ދިމާވޭ. އެހެންވީމަ، މި އެކަލޭފާނު މި ވީގޮތަކީ އެކަލޭފާނަށް ސިހުރެއް ޖެހުނު އިނގޭތޯ، އެހެން ޞައްޙަ ޙަދީޘްތަކުން ސާބިތުވާ ކަމަށް. ދެން އެޔަށް ހެދި މީހާގެ ނަމަކީ ލަބީދު ބުނު އަޢުޞަމް ކިޔާ މީހަކު އެކަލޭފާނަށް ސިހުރު ހެދި. ހެދީމަ، އެކަލޭފާނު ހީފުޅުވަނީ ކަމެއް މި ކުރެއްވޭހެން އެކަމަކު އެކަލޭފާނު ނުކުރަން ނުވަތަ އެކަހަލަ ގޮތަކަށް އިޙްސާސް ވަނީ ބައެއްކަން. ދެން އޮޅޭ ކަހަލަ ގޮތަކަށް. އެއްވެސް ޙާލެއްގަ ވިދާޅުވަނީ ވަޙީގެ އެއްވެސް ކަމެއް އެކަލޭފާނު އޮޅިވަޑައިނުގަނެ. އެހެނަސް ދިރިއުޅުމުގެ އެކަލޭފާނު ކަމެއް ކުރެއްވިހެން ނުވަތަ ނުކުރައްވާތީ ގޮތަށް ޝައްކުތަކެއް އުފެދެން ފެށި. ދެން އެކަލޭފާނު އާލާސްކަންފުޅާ އޮންނެވި ކަމުގަ އޮންނެވީމަ މި މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާނެ. ވަޑައިގެން އެ ރިވާޔަތުގެ ޙަދީޘް އޮންނަނީ އެ ބޭކަލުން ވަޑައިގެން ވިދާޅުވޭ، މިކަލޭގެފާނު މަތި ކިހިނެއް ވެފަހޭ؟ އެއްބޭކަލު ވިދާޅުވި. އެއްބޭކަލު ވިދާޅުވަނީ އެކަލޭފާނަށް ވަނީ ސިހުރެއް ޖެހިފަ. ދެން އަނެއް ބަޔަކު ވިދާޅުވީ ކޮން ބޭކަލެއް؟ މި ކާކު ހެދި ސިހުރެއްހޭ؟ ދެން އަނެއް ބަޔަކު ވިދާޅުވަނީ އެއީ ލަބީދު ބުނު އަޢުޞަމް ކިޔާ މީހަކު ހެދި ސިހުރެކޭ. އެއީ ކަލޭފާނު ތުނބުޅިފުޅުން އިސްތައްޓެއް ނަގައިގެން މި އޭތި އެއްޗަކަށް ލާ އޮޅާލާފަ ގޮސް ވަޅަކަށް ލާފަ އޮތީ. ދެން މީގެ ޢިލްމުވެރިން މި ޙަދީޘްގެ ނިމޭ ތަންކޮޅާ މެދު އޮތް ޚިލާފެއް އިނގޭތޯ ކަން ހިނގާދިޔަ ކިހިނެއްތޯ. އެހެނަސް ޚުލާޞާއަކީ މި ހަގީގަތު ހިނގި ކަމެއް. ދެން ބާވާލަން ފަލަޤް ނާސް ދެ ސޫރަ. ދެން މި ސިހުރުވެރިން ސިހުރު ހަދަން ވަރަށް ގިނަ ކުރާ ކަމެއް. އިނގޭތޯ ގޮށްގޮށަށް ފުމޭ މީހުންގެ ވާހަކަ އަޅުގަނޑު އަޑުއެހިން ދެއްތޯ އެ ސޫރަތުގެ ސުވޭތަ ފަލަޤް ސޫރަތު. ނުވަތަ މި ގޮށްގޮށަށް ފުމޭ މި ސިހުރުވެރިންގެ ވާހަކަ. އެމީހުން ހަދާ ގޮތަކީ ސިހުރެއް ހަދާފަ ކިޔާ ޝިރުކުގެ ބަސްތަކާ، ޝައިޠާނުގެ ނަންތަކާ އިސް ކިޔާފަ، އެ ގޮށެއް ޖަހާފަ މި މީހެއްގެ އިސްތަށީގަ ނޫނީ މި ކޮންމެސް ކަހަލަ މި ރޮއްޖެއް އެއްޗެއް ގޮށެއް ޖަހާ ފުމޭނެ ކުޅާ އެއްކޮށް. އެންމެ ސިހުރު ބާޠިލް ކުރަން ކުރާ ކަމަކީ. އަސްލު ކުރާ ކަމަކީ، ފަލަޤް ނާސްގެ ކޮންމެ އާޔަތެއް ކިޔާފަ އެ ފުމެލާފަ، އެ އެއްކޮށް ބާޠިލްވީމަ ދެން ގޮތަށް ކަނޑަމުން ދާނެ. އެގޮތަށް މި ޢިލްމުވެރިން ސިހުރު ބާޠިލް ކުރަން މިސާލަކަށް ގޮށްޖަހާފަ އޮންނަ ސިހުރެއް ވެއްޖާމަ. އެ ދެން ވަރަށް މަޝްހޫރުކޮށް ސިހުރުގެ ވައްތަރު ގޮށްޖެހުން. އެހެން ދެން މި ވާގޮތަކީ އަނެއް މީހުން އެއްކަލަ މި ޖިންނި މޮޔަފަ އޮންނަ މީހަކާ އައިސް މި ކިޔަވަނީ ދެއްތޯ. ކިޔީމަ މި ވާގޮތަކީ ބައެއްފަހަރު ޖިންނި އެބަ ވާހަކަ ދައްކާ. މި އެއްކަލަ ބަލިވެފަ އޮންނަ މީހާގެ ދޫމަތިން. ދެން އެ ބުނޭ ވަރަށް ގިނަ ފަހަރު މި ތަނެއްގެ ބޯތޭ ސިހުރު. ދެން އެ ސިހުރު އެ ނަގާފަ އޭތި ބާޠިލް ކުރުން އެ ލާޒިމް ކަމެއްތޯ ނޫންތޯ؟ އަސްލު މި ޙަދީޘްގެ ޢިލްމުވެރިން ބަހުސް ކުރައްވާފަ އޮންނަ. އިނގޭތޯ މީގެ މި ޞައްޙަ ގޮތަކީ މީހުން އެބަހުރި ހަމަ ސިހުރު ރަނގަޅު ވެފަ ކޮންމެހެން އެ ސިހުރު މި އެތަނުން ނުނެގި ކަމުގަ ވެސް. އިނގޭތޯ ހަމަ ޒިކުރުތައް ކިޔާ ނޫނީ ހަމަ ފެން އަޅާ ނޫނީ ހަމަ ހެނދުނު ހަވީރު ޒިކުރުތައް ކިޔާ މިކަންކަމުން އެބަހުރި ބައެއް ފަހަރު ރަނގަޅު. ދެން މައްސަލަ ސިހުރު ފެނިއްޖިޔާމު އޭތި ނަގާފިއްޔާމު އެހެން ވަރަށް ޔަގީން ގޮތަށް އިނގޭތޯ އޭތި ބާޠިލްކޮށް މި ބުނާހެން ކިޔަވާފަ. އެކަމަކު އެ ނުފެނުމަސް އެ ލާޒިމް ކަމެއް ނޫން ކޮންމެ ފަހަރު ސިހުރެއް ބާޠިލްވުމަށްޓަކައި އޭގެ ބާރު ދިއުމަށްޓަކައި އޭތި ނެގުމަށް. އެހެން މި މައްސަލަ ވަރަށް ކޮންމެސް ވަރަކަށް ބަހުސް ކުރާ މައްސަލައެއް މި. ދެން އޮތީ މި ރާއްޖޭގެ މިހާރު މި ހިނގާ ވަރަށް ގޯސް ކަމެއް. މި ކަމާ ވިދިގެން އިނގޭތޯ މި ވާގޮތަކީ ރުޤްޔާ ކުރާ ނަމުގަ ބައެއް މީހުން އެބައުޅޭ މީގެ ދެ ބަޔަކު. އިނގޭތޯ ސިހުރު ހަދާ މީހުން އަސްލު އެބައުޅޭ ހަމަ ރާގީންގެ ނަމުގަ. އަނެއް ބަޔަކު އެބައުޅޭ މި ދީނުގަ މިކަން އޮންނަ ގޮތަށް މާ ރަނގަޅަށް ނޭނގި މި ހަމަ ރާގީން. އިނގޭތޯ އެމީހުން މި ކުރާ ބައެއް ފަހަރު މި ގެންނަ ޖިންނި މޮޔަފަ އޮންނަ މީހަކު ގެނެއްސަ މިސާލަކަށް އެމީހާ ޖިންނި މޮޔަ ނުވޭ. އިނގޭތޯ؟ ކިޔަވަ ކިޔަވަސް އޭނަ ކައިރިއަކަށް ނާ ޖިންނި. މި ހަމަ ރުޤްޔާ ނޫނީ ސިހުރުގެ އުނދަގުލެއް ކަމަށް ބުނާ މީހާ. ދެން މި ހަދާ ގޮތުގެ އަސްލުވެސް ޖިންނި މޮޔަވާ މީހެއް. އިނގޭތޯ؟ އެމީހާ މި ގެންނަނީ މި މީހާ ކައިރި. ގެނެއްސަ ކިޔެވީމަ އެއްކަލަ އެމީހާ ޖިންނި މޮޔަވީމަ ދެން އެ ޖިންނިއާ ސުވާލު ކުރަން މި ފަށަނީ. އިނގޭތޯ؟ މި އަސްލު ވަރަށް ބޮޑަށް ދީނުގަ މަނާ ކުރައްވާފަ އޮންނަ. ހަމަ ޝޭޚް އަލްބާނީ ފަދަ ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވެފައި، އެއްކަލަ ޣައިބު ކަންކަން އެދުމަކީ އަޅުގަނޑަށް ނަހީ ކުރައްވާފަ އޮންނަ ކަމެއް. މި ފާލަ ބަލާ މީހާ، އަތް ބަލާ މީހާ ކައިރި ގޮއްސަ، މި އެމީހާ ކައިރި ކަމަކު އެދިއްޖެޔާމު ނޫނީ އެމީހާ ކައިރި ޣައިބު ކަމެއް އަހާފިޔާމު އެމީހެއްގެ 40 ދުވަހު ނަމާދު ގަބޫލު ނުކުރޭ ކަމަށް ޙަދީޘްގަ. އެގޮތަށް ވަރަށް ބޮޑަށް މަނާ ކުރެވިފަ އޮންނަ ކަމެއް. އެހެންވެ މިގޮތަށް ޖިންނި ކައިރިން މައުލޫމާތު ހޯދައިގެން އެ ގަބީލާ އުޅެނީ ކިތައް މީހުންތޯ، އެ ކީއްތޯ، ކީއްވެގެންތޯ މީނަ އުނދަގޫ ކުރަނީ، ދެން އޭތި އިސްލާމް ކުރުން. މިގޮތަށް ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކި މަސް ހަގީގަތުގެ ވާހަކަތަކީ މީގެ ވަރަށް ބޮޑެތި ފަސާދަތަކެއް އެބަ އާދެ. ފުރަތަމަ ޖިންނިކަ ވަރަށް ދޮގު ހަދާ އެއްޗެއް. ދެން އެ ބުނެފާނެ މީނަތާ ސިހުރެއް އެބައޮތޭ، ސަހަރާ ކޮންނާށޭ، މިވެނި ކަމެއް ކުރާށޭ، މިވެނި މީހެކޭ ސިހުރު ހަދަނީ ކިޔާފަ. މިސޮރު އެވަގުތުގެ ތެރޭ މި ޖިންނި އެބަ ވަރަށް ގިނަ، މި ދެބޯޑުވެސް އެބަހުރި މީހުން ދޭތެރެ ޖައްސަން ވެސް އެބަ އެއްޗެހި ބުނޭ. ދެން ވަރަށް ގިނަ ފަހަރު ގަބޫލުވެސް ކުރޭ މީހުންނަށް. ޣައިބުގެ ކަމެއް ގޮތް މިހެން ވެދެފަ އެ ބުނީމަ ހީވަނީ އާ މިވެނި މީހަކަށް އެ އަވަސް ތުހުމަތެއް އޮވޭ މިކަހަލަ ކޮންމެސް ކަހަލަ މީނަ މިކަހަލަ ކަމެއް ކޮށްފާނެ. ދެން މި ޔަގީން ކުރަނީ. ދެން އެ ބައެއް ފަހަރު އެމީހުންނަށް ހަމަލާ ދީ ސިހުރުވެރިކަން ބަލާ ނޫނީ ބައެއް ފަހަރު ގޮސް ގޭގެ ކޮނެ. އެއްފަހަރު މި މާލެ އަތޮޅު ހިނގި ހާދިސާއެއް އިނގޭތޯ މި އެގޮތަށް މި ޖިންނި ބުނެފި އެބައިނޭ ގޭގަ ހަމަ މިހާރު ސިހުރުވެރިން ސިހުރު ހަދަންށޭ. ބުނީމަ މި މީހުން މި ކުދިންކޮޅެއް ގޮސް އެގެ ހިސޯރު ކޮށްގެން އެގެއަށް ވަދެ ގަދަކަމުން ވަދެގެން ބެލިއިރު ނެތް އެއްވެސް ކަމެއް. ވަރަށް މިކަހަލަ ކަންތައް ފަސާދަތަކާ މީހުންގެ މެދުގަ ޖެއްސުމާ ފިތުނަތައް މީގެ ތެރެއިން ނުކުންނަ ކަމެއް މީ. ދެން ބައެއް ފަހަރު ހަމަ ހަގީގަތުގަސް ދިމާވެދާނެ. އެކަމަ އޭތި އެހާ ބޮޑަށް ފޮލޯ ކުރުމެއް ނުވޭ. އިނގޭތޯ؟ އެ ވާގޮތަކީ ހަމަ އޮޅުވާލަން ވެސް މީހުން މަގުފުރައްދާން ވެސް ޖިންނި ވަރަށް ބޮޑަށް ބޭނުންވޭ އިންސާނާގެ ހަށިގަނޑުގަ އިންނައިރު ވާހަކަ ދައްކަން. އެ ކީއްވެ؟ އެ ކޮންޓްރޯލް ލިބޭ ކަމެއް އެމީހާގެ ބުއްދިއާ ހަށިގަނޑަށް. އެހެން ޖިންނި ވަރަށް ބޮޑަށް މަނާ ކުރައްވާ ކޮންނަ ކަމެއް އެ އިންސާނާގެ ހަށިގަނޑަށް ވަދެ އެހެން އޮތުން. އެހެންވެ މީހުން އެކަ ކާރި ތިބެގެން ކިޔެވީމަ އޭތި އުނދަގޫވެގެން އެބަދޭ ނުކުމެ. އެކަމް މި ވާހަކަ ދައްކާ ކަންކަން އަހާ. އެހެން ބައެއް ފަހަރު އެބަ ހުއްޓޭ ރަށެއްގެ ކަމެއް ހިނގީމަ މާލޭގަ ހުންނަ ޖިންނި މޮޔަ ފޮންނަ މީހަކާ ކައިރި ގުޅާ މި އަހަނީ އެ ޖިންނި ކައިރި އަހާބަ ކިހިނެއްތޯ މިހާރު ކޮންތާކުތޯ އޭނަ ގެއްލިގެން މި އުޅެނީ. މިކަހަލަ ކަންތައްތަކެއް ދީނުގަ މި ނަހީ ކުރައްވާފަ ވަރަށް ބޮޑެތި ފާފަތައް. އެހެން މިކަހަލަ ކަންތައްތަކުން ވާނެ ދުރުހެލިވާން. އިނގޭތޯ؟ އެހެންވީމަ ތި ދެންނެވި ގޮތަށް މިހާރު ރާއްޖޭގަ ކުރަމުންދާކަން ވަރަށް ގޯސް ކަމެއް. އިނގޭތޯ؟ ވަރަށް ގިނަ މީހުންގެ ބޮލުގަ ސިހުރުގެ ތުހުމަތު އަޅާ ވަރަށް ބަރީއަ ވަރަށް ދީންވެރި މީހުންގެ ބޮލުގަ އެބަހުރި އެކަހަލަ ތުހުމަތުތައް އަޅުވާފަ. އެހެންވީމަ މިކަންކަން ވަރަށް ބޮޑަށް ދުރުވާން އެބަޖެހޭ. ޤުރުއާނާ ސުންނަތުގެ އެއްގޮތަށް ކައިރީގަ ތިބެގެން ހަމަ ފަލަޤް ނާސް ކިޔަވާ، ފެނަށް ކިޔަވާ، އެ މީހަކަށް ބޯންދީ ބޮލަށް އެޅީމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ހަމަ އެމީހެއްގެ ދީންވެރިކަން ހަމަ ރަނގަޅުވަމުން ދާވަރަކަށް ޖިންނިއަށް އުނދަގޫވެގެން ދޫކޮށްލާފަ ދާނެ. އެހެން ސިހުރުވެސް އަދި ޖިންނި އުނދަގޫތަކުވެސް ހަމަ އެންމެ ރަނގަޅު ފަރުވާއެކޭ. އިންޝާﷲ.